সোনার চান্দ অকল, সোনার ময়না অকল। লগে লগে বাদশায় তান উজির অকলরে কইলা, "পাগলগু ধরি আনো।" আনার লগে লগে বাদশায় কইলা, "বাবা, তুমি কানো যাইতায়?" লগে লগে আল্লার আশেকে কইলা, "ও বাদশা, আমি বারইছি আমার আল্লার গেছে যাইতাম, আমার আল্লায় আমারে শাদি দিয়া দিতা।" জোরে জোরে কও সুবহানাল্লাহ। বাদশায় কইলা, "বেআক্কলর বেআক্কল, বিয়ার হাউস দৌড়ো মিটবো, বিয়া আর অইতো না, দৌড়াইয়া মরবায়। বিয়া যুদি করো এক লাইনে আটো।" লগে লগে আল্লার আশেকে কইল, "ও বাদশা, আমি কুনু লাইন খুজাইয়ার নাও, আমি আমার মনিবরে খুজাইয়ার। আমার যে মনিবে আমারে আলিম বানাইছইন, আমার বাজানে কইছইন, আমারে যে আল্লায় আলিম বানাইছইন, অউ আল্লায় আমারে বিয়াও দিয়া দিতা।" জোরে কও সুবহানাল্লাহ। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্র নিশা কালে রে, হান্নান মান্নান বন্ধুরে, জোরে জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, বাদশায় কইল, "রে, এগু কান থাকি আল্লার আশিক আইছে, এগে আল্লাহ পাইলাইবো, আর তার কাম এখান হাসিল করিলাইবো।" জোরে জোরে কও সুবহানাল্লাহ। বাদশায় কইলা, "ও আল্লার আশিক, তুমি তো আল্লার গেছে যাইবায়, আল্লার গেছ থাকি এখানতা আমার সওয়ালর জুয়াব আনিও। অত সুন্দর দুতলা ঘর বানাইলাম, কিন্তু আমার ঘরর ফাটা মরে না। কত মেস্তুরি দিয়া আপনার ফাটাগু মারাইলাম, কিন্তু ফাটা মরে না। কুন বেমারে আমার বিল্ডিংগো ফাটা দিছে, অউ খবর খানতা আল্লার গেছ থাকি আনিও।" জোরে জোরে কও সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লার আশিকে কইল, "তুমার খবর অনো শেষ নি? আর কুনু মাত আছে নি?" বলে, "আর কুনু মাত নাই।" বলে, "আচ্ছা, আমি যাইয়ার বাদশা, আমি আইতে সময় আমার আল্লার গেছ থাকি তুমার খবর আনমু।" জোরে জোরে কও সুবহানাল্লাহ। ও আল্লার বান্দা রাস্তা দিয়া ছুটিল আর খালি জিকির করে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। বাঁশির মতন বাঁশি যুদি বাজাইতে জানে, ও বাঁশির মতন বাঁশি যুদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজাইন সুবহানে। জোরে জোরে কও সুবহানাল্লাহ। সোনার চান্দ অকল, সোনার ময়না অকল, আল্লার বান্দায় খালি কইতে আছে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মুসা আলাইহিস সালাম রাস্তা দিয়া যাইতরা, জঙ্গলর মাঝে গিয়া পাইলা একটা মানুষ আস্তা শইলর মধ্যে খালি বাইগনা তুর তুর করের। আমার বুজুর্গ অকল আর ভাই অকল, আর মুখ থাকি, জবান থাকি খালি আওয়াজ উঠিতেছে, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সঙ্গে সঙ্গে মুসা আলাইহিস সালামে কইলা, "ও আল্লার আশিক, ইনো তুমি কতদিন থাকিয়া?" লগে লগে আল্লার আশিকে কইলা, "হুজুর, ইনো আমি 500 বছর থাকি।" জোরে জোরে কও সুবহানাল্লাহ। বলে, "ও আল্লার আশিক, 500 বছর থাকি তুমার খানি কিতা?" লগে লগে আল্লার আশিকে উঠে কইল, "হুজুর, 500 বছর থাকি আমার খানি অইল লা ইলাহা ইল্লাল্লাহ।" তুমরা তান আলিম অকলর মাসলা যাচা খানো নি, আমি ইনশাআল্লাহ কইতাম নায়। আমি আমার ধান বেচি টেকা লইয়া যাইয়ার, আমার ধান বেচি টেকা লইয়া যাইয়ার গরু লইতাম, আর তুমার ইনশাআল্লাহ লুয়াইতো নি। আমার সোনার চান্দ অকল, সোনার ময়না অকল। ইমাম সাবে কইলা, "আচ্ছা চাচা, কউক্কা ইনশাআল্লাহ, আল্লায় লুয়াইলে।" আমি বলে, "বিলকুল কইতাম নায়।" অত বিচারা গিয়া আপনার বাজারো গরু লইছইন, গরু লইয়া যে সময় আপনার টেকা দিতাম, জেবো আপনার আত ঢুকাইছইন, আত ঢুকাইয়া আপনার দেখইন আপনার জেব তো নাই, জেব ঠিকে আপনার কাটিয়া নিছে গিয়া। আগে আগে বাজারো পকেট মারা আছলো না নি, মাতো না? এমন নেবা নিছে, টেকাও নিছে, জেবও নিছে। এখন বিচারায় জেবো আত হারাইয়া কইন, "ইনশাআল্লাহ, ইনশাআল্লাহ।" এমন নেবা নিল, টেকাও নিল, জেবও নিল, ইনশাআল্লাহ। ফজর অক্ত আপনার ইমাম সাবে জিকার করলা, "চাচা, গরু লুয়া অইছে নি?" বলে, "ইনশাআল্লাহ ইমাম সাব, পকেট মারতে এমন টেকা নেবা নিছে, ইনশাআল্লাহ, টেকাও নিছে, জেবও নিছে, ইনশাআল্লাহ।" বলে, "এখন আর ইনশাআল্লাহ কইলে অইতো নায়। ইনশাআল্লাহ কইবার সময় কইছো না, মাত বুঝা গেছে নি?" এরলাগি আমরা মুসলমানর কাম অইলো আপনার ইনশাআল্লাহ কইয়া, মাত বুঝা গেছে তো? নবীজি একদিন এক কাজর মধ্যে আপনার ইনশাআল্লাহ কইছলা না, আল্লার থাকি ওহি আওয়া বন্ধ অইগেছে, কউক্কা আল্লাহু আকবার। এরলাগি আমরা মুসলমানর কাম অইলো আপনার ইনশাআল্লাহ কইয়াম, সোনার ময়না অকল, সোনার চান্দ অকল, আমরা গিয়া ঘুমাইতাম কবরো আর খাইতাম গিয়া জন্নতো। আমার সোনার চান্দ অকল, সোনার ময়না অকল, সারা জিন্দেগি আমরা মাটির ঘরো রইতাম। আমার সোনার চান্দ অকল, সোনার ময়না অকল, আইজ পুষ মাসর দিন যার, ঠান্ডা লাগের করি আমরা গরম কাপড় ফিন্দিয়ার, কম্বল উড়িয়ার, হি ঠান্ডা লাগের করিয়া, কিন্তু আমরা কবরো গিয়া ঘুমাইমু, ইনো আপনার বালিশও নাই, ইনো আপনার মশারিও নাই, ইনো আপনার কম্বলও নাই, ইনো আপনার বাত্তিও নাই, অন্ধকার কবরো সারা জিন্দেগি রোয়া লাগবো। রইতে অইলে আমরা দুনিয়াত, এই অন্ধকার কবরো রইতে অইলে, এই দুনিয়াত থাকতে সময় কবরর সামান ফিকির করা লাগবো না নি, কও না? এরলাগি যতবিল মহফিলো আলোচনা অইবো, সোনার চান্দ অকল, আমরা আমলর সহিত বইতাম ইনশাআল্লাহ, কও। আর আরশর লগে থুড়া টার্গেট লাগাও, জিকির করো, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সোনার ময়না অকল, সোনার চান্দ অকল, আমি আপনারার সামনে এক আয়াত পড়ছি, আর লগে নবীজির এক হাদিস পড়ছি। আল্লাহ পাক পরওয়ারদিগার আলমে কইতরা, তুমিতাইন বালা মানষর লগে চলো, বালা মানষর লগে তুমিতাইন চলো, যার লগে চললে আল্লাহর কথা মনো অয়, যার লগে চললে আপনার মরণর কথা মনো অয়, যার লগে চললে আপনার হাশরর কথা মনো অয়। জোরে জোরে কও সুবহানাল্লাহ। এরা কারা? এরা অইলা গিয়া আল্লাহওয়ালা, আল্লাহওয়ালা মানুষ। আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি কোরআন শরীফো আল্লায় কইতরা, তুমিতাইন বালা মানষর লগে চলো। যুদি এক নমাজি মানষর লগে আপনে সম্পর্ক লাগাও, তা অইলে আপনার হাশর অইবো নমাজি মানষর লগে। যুদি এক আলিমর লগে আপনে সম্পর্ক লাগাও, তে আপনার হাশর অইবো আলিমর লগে। মাত বুঝা যার নি সোনা অকল? যুদি এক জিনাখুরর লগে আপনে সম্পর্ক লাগাও, তে আপনার হাশর অইবো জিনাখুরর লগে। যুদি এক অলির লগে আপনে সম্পর্ক লাগাও, আপনার হাশর অইবো অলির লগে। জোরে জোরে কও সুবহানাল্লাহ। সোনার চান্দ অকল, সোনার ময়না অকল। আর লগে আমি এক হাদিস পড়ছি, নবীজির হাদিস, যেন আল্লার রসুলে ফরমাইছইন, যেন আমার উম্মতর মধ্যে এরাই সবচেয়ে বালা মানুষ, যেরা আপনার কোরআন শরীফরে পড়াইন এবং পড়ইন। জোরে জোরে কও সুবহানাল্লাহ। সোনা অকল, আনা মাতিয়া বও, লড়ালড়ি করলে আপনার আলহামদুলিল্লাহ আমি যেনো যাইমু দোয়া করমু, আপনারার লগে আমি যেনো যাই দোয়া করি আমার ইউটিউব ভাইয়াইন, আলা ভাইয়াইন্তর লগে। আর তুমিতাইন সুন্দর অইয়া বও, লড়ালড়ি করলে আপনার মাত ছিতরি যায়, মানষর চউখ যেবায় যায়, দিল অবায় যায় না নি? আপনারা কউক্কা। যত বড় বুজুর্গ আইয়া ওয়াজো বউক্কা, লড়ালড়ি করলে আপনার ওয়াজর ওয়াজ ছিতরি যাইবো, ওয়াইজর ওয়াজ ছিতরি যাইবো। আর আমলর সহিত, যত আমলর সহিত বইবায়, আপনার ওয়াইজর দিলর মাঝে আল্লায় গইবি ইলমে লাদুনি দান করবা। জোরে জোরে কও সুবহানাল্লাহ। এরলাগি সোনা অকল, লড়ালড়ি করিও না। নবীজি ফরমাইছইন, আমার উম্মতর মধ্যে এরাই সবচেয়ে বালা মানুষ, খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। আল্লার রসুলে ফরমাইছইন, যে নবীজি ফরমাইছইন, আমার উম্মতর মধ্যে এরাই সবচেয়ে বালা মানুষ। সাহাবায়ে কেরাম অকলে কইলা, কারা ইয়া রাসূলুল্লাহ? নবীজি কইলা, ভাই সাহাবায়ে কেরাম অকল, আমার উম্মতর মধ্যে এরাই সবচেয়ে বালা মানুষ, যেরা কোরআন শরীফ পড়াইন এবং পড়ইন। জোরে কও সুবহানাল্লাহ। ছেলে মেয়ে পিতা মাতার, ছেলে মেয়ে মাতা পিতার জান্নাতের সামান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জান্নাতের সামান। পূর্ণ শিক্ষা পিতা মাতায় দিয়া যদি যান, ধন্য হবে মাতা পিতার হাশরের ময়দান। নূরের জামা সোনার টুপি, নূরের জামা সোনার টুপি দান করবেন রহমান, আছে হাদিসে প্রমাণ। ছেলে মেয়ে পিতা মাতার জান্নাতের সামান। জোরে কও সুবহানাল্লাহ। সোনার চান্দ অকল, সোনার ময়না অকল, নেক আওলাদ আপনার জমিনো রাখিয়া গেলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। জোরে জোরে কও সুবহানাল্লাহ। আমার আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি আমরা প্রত্যেক ঘরো কিতা করতাম? আলিম বানাইতাম। প্রত্যেক ঘরো আপনার একজন আলিম বানানি ফরজে কেফায়া। আর যুদি প্রত্যেক ঘরো একজন আলিম বানাইতায় পারো না, তে আপনার এক গাঁওয়ে মিলিয়া আপনার একজন আলিম বানাইতায় ফরজে কেফায়া। মাত বুঝা গেছে নি সোনা অকল? কুন রোগে আপনার ইসলাম ধ্বংস অইবো, কুন রোগে আপনার মুসলমানি ধ্বংস অইবো, এই রোগ আপনার এমবিবিএস ডাক্তরে ধরতে পারবা নি কউক্কা? আপনারার তো জানা আছে, ই মসজিদো আমি আরো আইছি, বা লক্ষ্মীনগর অঞ্চলো আরো মসজিদো আমি আইছি, আপনারার জানা আছে। আমি তো ওয়াজ করতে সময় মাথায় মাথায় জিকার করি করি ওয়াজ করি, ইখান আপনারার সবর জানা আছে না নি সাব? কেনে আপনার একতরফা কুটুমালাত আপনার মজা থাকে না। খালি যুদি আপনার খালি হউর বাড়ির মশা খাও, আর তুমি যে চলতি যাও, যাইতে সময় যুদি কুকিস লইয়া যাও, তে ই দামদর হউর বাড়িত কদর থাকবো? ই দামান যাবার বাদে আপনার মুরুগ জবো করবা, ই দামদর লাগি হউ ফারমর ডিম জবো করবা। আর হউরে গিয়া আপনার বাদর দিন উত্তর বাড়িত কইবা, "বুবাই দোয়া করিও, আল্লায় দিলে রে বইন, দামান বড় বিলাতি দামান পাইছি, বেটা গুতার যেদিনও আইতে সময় তার হউ কুকিস লইয়া যেতা আমার মেকুরেও খায় না।" কউক্কা, ই দামদর হউর বাড়িত কদর থাকবো নি? আর মাঝে মধ্যে আপনার হউর বাড়ি যারায়, গুদামঘাট দোকানো গিয়া আপনার হাজি সাবর দোকান থাকি লইছো মিষ্টি, ইবা লইছো আরো আপনার নিমকি, খাজা, জিলাপি, আপেল আরো কতগু আপনার আঙ্গুর আরো কতগু, হাবুইতা এক কার্টন অইছে না নি সাব? হড়িয়ে দেখিয়া কইবা, "বাবারে, ইতা কিতার লাগি আনলা রে বাবা? ইতা অত তো আনবার কাম কিতা?" হড়িয়ে কইবা নি না কইবা না? মাতো না। অর্থাৎ আরো চলতি আইতে কার্টন ডাটাইতা। তে যে কুনু জিনিসো আদান প্রদান থাকলে এই জিনিসে আপনার লাস্টিং করে। এরলাগি আমার একটা আমল আছে, আমি ওয়াজ করতে সময় মাথায় মাথায় ওয়াজ করি, বুঝছইন না নি? আমার সোনা অকল, এখন আমি আপনারারে একটা কথা জিকার করলাম, কইন চাইন এমবিবিএস ডাক্তরে আপনার কুন রোগে ইসলাম ধ্বংস অইবো, মুসলমানি ধ্বংস অইবো, ইখান আপনার একজন এমবিবিএস ডাক্তরে ধরতে পারবা নি? কুন রোগে ইসলাম ধ্বংস অইবো? এই রোগ ধরতে অইলে আপনার একজন আলিমর দরকার। আর রুগীর রোগটা আপনার ক্যান্সার অইছে না প্যারালাইস অইছে না ডায়াবেটিস অইছে না সুগার অইছে না আলসার অইছে, ইগুয়ে হাফিজ সাবে বা মুহাদ্দিসে ধরতে পারবা? রুগীর রোগ ধরতে অইলে আপনার এক ডাক্তরর দরকার। আর কুন রোগে আপনার ইসলাম ধ্বংস অইবো, এই রোগ ধরতে অইলে আপনার একজন আলিমর দরকার। এরলাগি নবীজি ফরমাইছইন, প্রত্যেক ঘরো আপনার এক একজন আলিম বানাইতা ফরজে কেফায়া। আমার বুজুর্গ অকল আর ভাই অকল, আর যে ঘরর মধ্যে আপনার আলিম থাকবা, এই ঘরর মধ্যে আপনার বদদ্বীনি থাকতো না। যেমন একটা উদাহরণ দিলে আপনারা বুঝবা, আমরা প্রায় প্রত্যেক বাড়িত তো মেকুর আছইন না নি? মাতউক্কা। মেকুর আছইন না নি সাব অকল বাড়িত? এখন যে বাড়িত আপনার মেকুর থাকবো, ই বাড়ির গাতুয়া অউক, শিকা উন্দুর অউক, ইতা আপনার স্বাধীন ভারত পাইবা নি? যদিও তখন লড়বা অউক, একে আরেকগুরে কইবা, "হেই, বেশ লড়িও না রে, ই বাড়িত একটা মেকুর আছে, যুদি বাবা ঘুমো, যুদিও ঘুমো, কিন্তু যুদি আমরা লড়া বুধ পায় তে রুম বাছি লইবো।" ই ঘরর উন্দুরে আপনার স্বাধীন ভারত পাইবা নি? মাতউক্কা। এক ঘরো এক মেকুর থাকলে উন্দুর আপনার ডরাইয়া, আপনার লুকাইয়া থাকইন। আমার বুজুর্গ অকল আর ভাই অকল, আমি আপনারারে উদাহরণ দি দেখাইয়ার। অলা যুদি আপনার এক ঘরর মধ্যে আপনার একজন আলিম থাকইন, হে আপনার এই ঘরর মধ্যে আপনার বদদ্বীনি থাকবো, বাদ বাকি ভাইয়াইন্তেও আপনার ডরাইবা, কইবা, "ইয়া আল্লাহ, আমরার হুরু ভাই ইগু মুলবি রে, আর যুদি দেখরা ইগু বড় ঠান্ডা মুখা, যুদি বাবা ইগু উছলি যায়, তে আস্তা কুনার গাঁওয়ালায় থামাইতা পারতা না, মুল্লাইন্তর গুছা ইতা বড় বেথাইয়া।" বাদ বাকি ভাইয়াইন্তে আপনার ডরাইবা না নি সাব অকল? ও নবীজি ফরমাইছইন, আপনার প্রত্যেক ঘরো আপনার এক একজন যুদি আলিম বানাই নাও, ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, বুজুর্গ অকল আর ভাই অকল, হবায় মাইকেন বাবাজির কবরো আগুন ধরি লাইছে। আর আপনার ফুয়ায় যেই সময় ফজরর নামাজ পড়িয়াও, মাইকেন বাবাজির কবরর পার উবাইয়া যেই সময় আপনার সূরা ইয়াসিন শরীফ পড়িয়াও, হাফিজ সাবে আত উঠাইয়া চকুর পানি ছাড়বাও, কান্দিবা আর কইবা, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরাও।" আল্লাহ, আল্লাহ, আমার মাইরে মাফ করিয়া দাও, আল্লাহ, আমার বাজানরে মাফ করিয়া দাও। আল্লার রসুলে ফরমাইন, হবায় বিশ্বর সারা পানি দিয়াও মাই বাজির কবরো আগুন ধরলে আগুন নিবাইতা পারতা নায়। হাফিজ সাবে যেই সময় সূরা ইয়াসিন শরীফ পড়িয়া চকুর পানি ফালাইবাও, হবায় এক ফুটা চকুর পানি মাটিত পড়ার লগে লগে আল্লার রসুলে ফরমাইছইন, মা বইন অকল, যুদি মাই বাজির কবরো আগুন থাকে, আগুন আপনার জরাতে নিবি যাইবো। জোরে কও সুবহানাল্লাহ। সোনার বাড়ি সোনার ঘর, সোনার বাড়ি সোনার ঘর, যারা রে ছাড়িয়া অজান আইবায়নি ফিরিয়াও। ছেলে কান্দে মেয়ে কান্দে ভূমিতে লুটিয়াও। পাকার বাড়ি সুন্দর পালং, কও না, পাকার বাড়ি সুন্দর পালং, যাইবায় রে ছাড়িয়া রে জান, ও জান তুমি আইবায় নি ফিরিয়া। ছেলে কান্দে, মেয়ে কান্দে, ভূমিতে লুটিয়া রে জান, ও জান তুমি আইবায় নি ফিরিয়া। সারা জিন্দেগি ফালাইলায় রে মন, আল্লারে ভুলিয়া রে জান, ও জান তুমি আইবায় নি ফিরিয়া। পাকার দলান সুন্দর পালং, পাকার দলান সুন্দর পালং, যাইবায় রে ছাড়িয়া রে জান, ও জান তুমি আইবায় নি ফিরিয়া। আমার সোনার চান্দ অকল, সোনার ময়না অকল, নেক আওলাদ জমিনো থইয়া গেলে আপনার দুনিয়াতো সম্মান, আখেরাতো সম্মান। জোরে জোরে কও সুবহানাল্লাহ। ও মাটির ঘরে থাকবে না তোর সোনার কবুতর। বলো, ও মাটির ঘরে থাকবে না তোর সোনার কবুতর, একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর। যখন ডুবে যাবি বিনা, ও তোর নয় দরজায় লাগবে তালা। বুঝবে না তোর মন্দ বেলায়, আপন হবে পর। একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর। যখন ডুবে যাবি বিনা, বলো, ও তোর নয় দরজায় লাগবে তালা। বুঝবে না তোর মন্দ বেলায়, আপন হবে পর। বুঝবে না তোর মন্দ বেলায়, আপন হবে পর। একদিন ছাড়িয়া যাবে ভাঙ্গিয়া ওই ঘর। সোনার চান্দ অকল, সোনার ময়না অকল, আপন ফুয়া নিজর বাপরে কবরো থর, আপন ফুয়া নিজর মারে কবরো থর, ভাইয়ে আপনার ভাইরে কবরো থর না নি সাব? চিরস্থায়ী নায় ওই দুনিয়া, চিরস্থায়ী নায় ওই দুনিয়া, মাত্র কদিন রে, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ ভাই মুসাফির যাইতায় আপন দেশ। আর কত খাইলায়, কত থইলায়, কত করলায় কেশ। হিসাব লাগাইয়া দেখো, হায়াত আমার শেষ, দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ ভাই মুসাফির যাইতায় আপন দেশ। আর অধম পাগল বলে 5টি টেকা কেশ। লান্নতি ডাকাইতে পাইয়া লুটিয়া করল শেষ। দুনিয়া মুসাফিরর দেশ। শীঘ্র সজ ভাই মুসাফির যাইতায় আপন দেশ। জোরে জোরে কও সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজান সুবহানে। আল্লাহ, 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 আল্লাহ। জোরে জোরে, আল্লাহ, আল্লাহ, জোরে, আল্লাহ, আল্লাহ। আল্লাহ, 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 আল্লাহ। ও মুর্শিদ ধরিও কান্ডার, মুর্শিদ ধরিও কান্ডার। অবুঝর বালকের নাও ডুবিল তোমার। আল্লাহ, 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 জোরে, আল্লাহ। আল্লাহ, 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 আল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যুদি এক ফুয়া আপনে আলিম বানাইয়া থইয়া যাও।" নবীজি ফরমাইছইন, সোনার চান্দ অকল, সোনার ময়না অকল, হবায় মাই বাজির কবরো আগুন ধরিলাইছে, সারা বিশ্বর পানি দিয়া মাই বাজির কবরর আগুন নিবাইতা পারতা নায়। হাফিজ সাবে যে সময় সূরা ইয়াসিন শরীফ পড়িয়াও, কিংবা আপনার সূরা আলিফ লাম পড়িয়াও, আমার বুজুর্গ অকল আর ভাই অকল, যে সময় মাই বাজির কবরর পারো উবাইয়া চকুর পানি ফালাইবা, আর হাফিজ সাবে তিলাওয়াত করি দোয়া করবা, ওবায় এক ফুটা চকুর পানি পড়ার লগে লগে মাই বাজির কবরো আগুন থাকলে মাই বাজির কবরর আগুন জরাতে নিবি যাইবো। জোরে জোরে কও সুবহানাল্লাহ। শুধু তাও নায়, মাই কিংবা বাজান মারা গেছইন, আর অহুদর পাহাড় পরিমাণ পিতা মাতার গুনাও। আমার লক্ষ্মীনগরর ভাইয়াইন আর বইনাইন, যেই সময় হাফিজ সাবে মাই কিংবা বাজির কেউর কান্দা সামনে রাখিয়া, সোনার ময়না অকল, সোনার চান্দ অকল, হাফিজ সাবে আল্লাহু আকবার কইয়া জানাজার নিয়ত বান্ধিবা, যুদি মাই বাজির অহুদর পাহাড় পরিমাণ গুনা থাকে, আল্লাহু আকবার কইয়া নিয়ত বান্ধার লগে লগে আল্লার রসুলে ফরমাইছইন, ভাই অকল, অহুদর পাহাড় পরিমাণ গুনা থাকলে সারা গুনা আপনার জরাতে জরিয়া পড়ি যাইবোগি। জোরে কও সুবহানাল্লাহ। ছেলে মেয়ে নষ্ট অইবার কারণ কি? পিতা মাতা জানিয়া ভুল করলায় কি? ছেলে মেয়ে নষ্ট অইবার কারণ কি? পিতা মাতা জানিয়া ভুল করলায় কি? নবীজি ফরমাইছইন, ভাই অকল, একদল মানুষ বেহেস্তো যাইতা পারতা না। সাহাবায়ে কেরাম অকলে কইলা, ইয়া রাসূলুল্লাহ, কারাও? নবীজি কইলা, ভাই সাহাবায়ে কেরাম অকল, الديوث لا يدخلون الجنة أبدا। নবীজি ফরমাইছইন, বুজুর্গ অকল আর ভাই অকল, দইয়স বেহেস্তো যাইতে পারতো না। জোরে কও নাউজুবিল্লাহ। সাহাবায়ে কেরাম অকলে কইলা, ইয়া রাসূলুল্লাহ, দইয়স কারাও? দইয়স তো অউ মানুষ, যে মানষে অনর কথা হনো গিয়া কয়, অউ মানুষ তো আপনার দইয়স। নবীজি কইলা, ভাই সাহাবায়ে কেরাম অকল, এই মানুষ শুধু খালি দইয়স নায়, যে মুরব্বিয়ে তান ফুয়ার খবর লইন না, ফুয়ায় আপনার মাথাত টুপি দেয় নি না নাও, এই ফুয়ায় চুল কিলা কাটে, এই ফুয়ায় আপনার কুনুবায় ফোনো আপনার মাতে নি না নাও, আপনার মেয়ে পর্দা করে নি না নাও, মেয়ে পাঁচ ওয়াক্ত নামাজ পড়ে নি না নাও, এই সব খবর যে গার্জেন্টে লইন না, নবীজি ফরমাইছইন, এইন তার লাগি আপনার দইয়স কউক্কা, নাউজুবিল্লাহ। আইজ যেন এক ফুয়াইন্তর মাথাত দেখছইন নি টুপির বাধা কউক্কা, মাতউক্কা, দেখছইন নি? টুপির বাধা দেখছইন তো? ইতা ফুয়াইন্তর কুনু দুষ নাই, দুষ কার কউক্কা না? পিতা মাতার দোষ। আমার বুজুর্গ অকল আর ভাই অকল, ছেলে মেয়ে নষ্ট অইবার কারণ কি? পিতা মাতা জানিয়া ভুল করলায় কি? ছেলে মেয়ে নষ্ট অইবার কারণ কি? মাতা পিতা জানিয়া ভুল করলায় কি? টুপির বাধায় ধ্বংস হবে সোনার সংসার। কও না, টুপির বাধায় ধ্বংস হবে সোনার সংসার, টুপির বাধায় ধ্বংস হবে সোনার সংসার, গার্লফ্রেন্ডে ধ্বংস হবে সোনার সংসার, বয়ফ্রেন্ডে ধ্বংস হবে সোনার সংসার, হাফ প্যান্টে ধ্বংস হবে সোনার সংসার, লিপস্টিকে ধ্বংস হবে সোনার সংসার। মাত ইতা বুঝা যার নি? আইজকালকুর ফুয়াইন্তে দেখছইন নি মাথাত টুপির বাধা লইয়া ঘুরিতরা? আমার বুজুর্গ অকল আর ভাই অকল, ইতা আপনার ফুয়াইন্তর দোষ নায়, ইতা অইলো গিয়া আপনার গার্জেন্টর দোষ। আমার বুজুর্গ অকল আর ভাই অকল, উড়ির বাইন গুড়িত আর জাফির বাইন মুড়িত, তেতই বেকা ফুলো আর মানুষ বেকা মূলো। জোরে জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, ও সাহাবায়ে কেরাম অকলে কইলা, ইয়া রাসূলুল্লাহ, দইয়স তো অউ মানুষ, যে মানষে আপনার অনর কথা হনো গিয়া কয়। নবীজি কইলা, ভাই সাহাবায়ে কেরাম অকল, এই মানুষ শুধু দইয়স নায়, যে মুরব্বিয়ে তান ফুয়ার খবর লইন না, মাত বুঝা যার নি? যে মুরব্বিয়ে তান ফুয়ার খবর লইন না, তান মেয়ের খবর লইন না, তান বিবির খবর লইন না, বিবিয়ে পর্দা করইন নি না না, বিবিয়ে নমাজ পড়ইন নি না না, তান ছেলে নমাজ পড়ে নি না না, ছেলে পর্দা করে নি না না, শরীয়ত মানে নি না না, এই সব খবর যে গার্জেন্টে লইন না, এইন অইয়া তাহার লাগি দইয়স। الديوث لا يدخلون الجنة أبدا। আল্লার রসুলে ফরমাইতরা, দইয়স বেহেস্তো যাইতে পারতো না, কউক্কা নাউজুবিল্লাহ। এর লাগি আমার বুজুর্গ অকল, নেক আওলাদ বানাইয়া যাউক্কা, দুনিয়াতও সম্মান, আখেরাতও সম্মান। আমার বুজুর্গ অকল আর ভাই অকল, হাফিজ সাবর মারে, হাফিজ সাবর বাপরে আল্লায় হাশরর মাঠো সালাম দিবা, জোরে জোরে কও না সুবহানাল্লাহ। শুধু তাও নায়, হাশরর মাঠো আল্লায় তান কুদরতর হাত দি হাফিজ সাবর মার লগে, বাবার লগে আল্লায় তান কুদরতর হাত দি মুলাকাত করবা, জোরে জোরে কও সুবহানাল্লাহ। আমার লক্ষ্মীনগরর মা বইন অকল, অকল, হাফিজ সাবর মার এখান সোনার চেয়ার দেওয়া অইবো, হাফিজ সাবর বাপর এখান সোনার চেয়ার দেওয়া অইবো। আমার বুজুর্গ অকল আর ভাই অকল, সোনার লেবাস পিন্দানি অইবো, আর মাথার মধ্যে আপনার সোনার নূরর টুপি দেওয়া অইবো। জোরে কও সুবহানাল্লাহ। তে আলিম বানাইলে আপনার লাভ আছে না নি? আমার সোনার চান্দ অকল, সোনার ময়না অকল, এর লাগি আপনারা ফুয়াইন নেক বানাউক্কা, আলিম বানাউক্কা, হাফিজ বানাউক্কা, কারি সাব বানাউক্কা। চেহারায় চমকিতেছে নূর, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। ও বাঁশকান্দির হুজুর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। বাঁশকান্দির শেখুল হাদিস সাব দেখলা নি আপনারা? দেখছইন তো বাঁশকান্দির শেখুল হাদিস সাব, আলিমউদ্দিন সাব, আল্লাহর ওলি আলিমউদ্দিন সাব, ওলিয়ে কামিল, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। আল্লাহর ওলি আমিরে শরীয়ত ইয়াহিয়া আহমদ, আমিরে শরীয়ত চিনছইন নি আপনারা? বাঁশকান্দি মাদ্রাসার আপনার আহমদ আলী সাব কুতবুল আলম, বাঁশকান্দি হুজুরর সাবজাদা হযরত মাওলানা শেখ আমিরে শরীয়ত ইয়াহিয়া আহমদ সাব, জোরে জোরে কও সুবহানাল্লাহ। আল্লাহর ওলি আমিরে শরীয়ত ইয়াহিয়া আহমদ সাব, আমিরে শরীয়ত ইয়াহিয়া আহমদ সাব, ওলিয়ে কামিল, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। মজা লাগের নি? তো লগে অইয়া কও না, আল্লাহর ওলি আমিরে শরীয়ত ইয়াহিয়া আহমদ, ওলিয়ে কামিল, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। আল্লাহর ওলি আলিমউদ্দিন সাব, ওলিয়ে কামিল, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। আমিরে শরীয়ত ইয়াহিয়া আহমদ, ওলিয়ে কামিল, আমিরে শরীয়ত ইয়াহিয়া আহমদ, ওলিয়ে কামিল, চেহারায় চমকিতেছে নূর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। ও বাঁশকান্দির হুজুর, হরদমেতে আল্লাহ আল্লাহ কণ্ঠে বাজে সুর। জোরে জোরে কও সুবহানাল্লাহ। আমার সোনার চান্দ অকল, সোনার ময়না অকল, বালা মানুষ মরলেও আপনার জমিনো নাম জিন্দা থাকে। জোরে জোরে কও সুবহানাল্লাহ। বাঁশকান্দির কুতবুল আলমর নাম এখনো পর্যন্ত, আহমদ আলী সাবর নাম জমিনো জিন্দা রইছে। জোরে জোরে কও সুবহানাল্লাহ। রাঙ্গাউটির হুজুর ইন্তেকাল অইগেছইন, রাঙ্গাউটির হুজুর, এখনো তান নাম আপনার জমিনো জিন্দা রইছে। জোরে জোরে কও সুবহানাল্লাহ। রংপুরর সৈয়দ আহমদ সাব যান আপনার বিড়িত থাকিয়া আপনার মিশকে আম্বরর খুশবু বার অইছে। জোরে জোরে কও সুবহানাল্লাহ। কি জানো, ইনো বিড়ি খারা ভাইয়াইন অকল আছইন নি? কত তো বিড়ি খাইলা, সিগারেট খাইলায়, হি একাধ দিন বিড়িত থাকি আতরর গন বারইছিল, কউক্কা, বারইলে কউক্কা। আমরা বিড়ি খাইয়া ধুমা ছাড়লে বিড়িত থাকি আপনার পচা গন বারয়, বরঞ্চ আপনার নমাজো দারো উবাইল যায় না। মুখর গন্ধে কউক্কা মাত হাছা না মিছা, কাপড়র গন্ধে দারো উবাইল যায় না। আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই রংপুরি সৈয়দ আহমদ সাবর বিড়ির ধুমাত থাকিয়াও, ও ভাই মিশকে আম্বরর খুশবু বারইছে, জোরে জোরে কও সুবহানাল্লাহ। মুর্শিদ ধরিও কান্ডার, মুর্শিদ ধরিও কান্ডার, অবুঝের বালকের নাও ডুবিল তোমার, মুর্শিদ ধরিও কান্ডার। জোরে জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই বালা মানুষ জমিনো থইয়া গেলে, মারা গেলেও নাম জমিনো জিন্দা থাকে। জোরে জোরে কও সুবহানাল্লাহ। বাঁশকান্দি হুজুরর নাম জিন্দা। আমার বুজুর্গ অকল আর ভাই অকল, টান্টুর সাবর নাম জিন্দা, রায়পুরি হজরতর নাম জিন্দা, ফুলতলি সাবর নাম জিন্দা। আমার বুজুর্গ অকল আর ভাই অকল, আপনার শাহবাদর হুজুরর নাম জিন্দা, নিমাইচানপুরর হুজুরর নাম জিন্দা, রতনপুরর হুজুরর নাম জিন্দা। আমার বুজুর্গ অকল আর ভাই অকল, বালা মানুষ মারা গেলে কিন্তু নাম জমিনো মরে না, জমিনো নাম জিন্দা থাকে। জোরে জোরে কও সুবহানাল্লাহ, সুবহানাল্লাহ। আইজ বাঁশকান্দি হুজুরর নাম জমিনো জিন্দা আছে না নি সাব অকল? তো বালা মানুষ রাখিয়া গেলে, আপনার বালা মানুষ অইয়া মরলে দুনিয়াতো সম্মান, আখেরাতো সম্মান। আমার বুজুর্গ অকল আর ভাই অকল, আল্লাহ পাকে আমরা প্রত্যেকরে সিদ্দিকে আবু বকর বানাউক্কা, সবে কও আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল আর ভাই অকল, বালা মানুষ অইয়া আপনার আটিলে বালা মানুষ, বালা মানুষ রাস্তা বায় আটিয়া যাইতে সময় মাটির তলর কিড়ায় পর্যন্ত কয়, "আল্লাহ, আমার উপরেদি দিনর দায়ী অকল আটিয়া যাইতরাও, আল্লাহ, তুমার বন্দার দীর্ঘ হায়াত খান বাড়াইয়া দেও, আর দুধে ভাতে আশুদ্ধা করিয়া দেও।" জোরে জোরে কও সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, আপনারা প্রত্যেকে ফুয়াইন আলিম বানাউক্কা, দিনদার বানাউক্কা, ইনশাআল্লাহ সুম্মা ইনশাআল্লাহ, আল্লার যুদি মায়ার বনি যাইনগি, আমার বুজুর্গ অকল আর ভাই অকল, কোরআন শরীফো আল্লাহ তাআলা কইতরা, "ইন তানসুরুল্লাহা ইয়ানসুরকুম ওয়া ইউসাব্বিত আকদামাকুম।" বন্দা বন্দি অকল, তুমিতাইন আমারে সাহায্য করলে আমি আল্লায় তুমাতানরে সাহায্য করমু। জোরে জোরে কও সুবহানাল্লাহ। বুজুর্গ অকল আর ভাই অকল, আল্লার যুদি আমরা মায়ার বনি যাই, আল্লায় আমরারে ধন সামান দিবা। বাঁশকান্দি সাবে কইতা, ভাই অকল, दुनिया की माया छोड़ो और रब की माया जोड़ो। আল্লার লগে মায়া লাগাও রে বেটাইন, হ্যাঁ, দুনিয়ার পিছনে ঘুরিও না, আল্লার পিছনে ঘুরো, আল্লারে খুঁজাও। আল্লার মায়ার বনি গেলে দুনিয়া খুঁজানি লাগতো না, দুনিয়া তুমার পিছনে অইয়া ঘুরবো। জোরে জোরে কও সুবহানাল্লাহ। ফয়েজে আউলিয়া যারা, ফয়েজে আউলিয়া যারা, ফয়েজ পাইব তারা। রইলাম বাবা ফয়েজর ভরসায়, আল্লাহ পরোয়ায়, আমারে কইরো না নৈরাশাও। সকল গেলা মুর্শিদ বাড়ি, সকল গেলা মুর্শিদ বাড়ি, আমি রইলাম চাইয়া আদম ভাবিয়া দেখ তোর মনে, মাটির সারিন্দারে তোর বাজাইল কোন জনে? তুমি আমি, আমি তুমি জানিয়া চিনো মনে, বিচিতে জন্মিয়া গাছ বিচি ধরল কেমনে? দেখো মৌলার খেল, বান্ডা বান্ডা নাইকল থইয়া হইরর ভিতরে তেল। জোরে জোরে কও না সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার সোনার চান্দ অকল, সোনার ময়না অকল, আল্লার মায়ার বনি গেলে দুনিয়া খুঁজানি লাগতো না, দুনিয়া তুমারে খুঁজাইবো। কিন্তু নবীজি ফরমাইছইন, আমার উম্মতে অলাখান দুনিয়ার ভিতরে হারাইবো, ওয়াজ হুনবো, দুনিয়া ছাড়বো, কিন্তু দুনিয়া তারে ছাড়তো নায়। আমার উম্মতে তফসির হুনবো, দুনিয়া ছাড়বো, কিন্তু দুনিয়া তারে ছাড়তো নায়। আমার উম্মতে তসবিহ হুনবো, ওয়াজ হুনবো, খানকাত যাইবো, কিন্তু আল্লার ডর হামাইবো, দুনিয়া ছাড়বো, কিন্তু দুনিয়া তারে ছাড়তো নায়। ওহে মন ভাবনা করো, ওহে মন ভাবনা করো, এ দুনিয়া নহে কারণ, নিদানেরই চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। আসবে যেখন নীল তুকাল, করবে তখন পায়খানাও, সবাই বলে লামাও নিচে, নইলে তো আর উপায় নাই। টেকা পয়সা জন ধন অতি মায়ার ভাই, আন্ধাইর কবরে তোমার সঙ্গের সাথী নাই। মাত বুঝা যার নি? মাত ইতা আপনার ঠিক মাতিয়ার না ভুল মাতিয়ার, কও না? টেকা পয়সা জন ধন, টেকা পয়সা জন ধন অতি মায়ার ভাই, আন্ধাইর কবরে তোমার সঙ্গের সাথী নাই। হারাম হালাল না বুঝিয়া করিলায় কামাই, একটি গুনার অংশীদার তোমার কেউ নাই। ওহে মন ভাবনা করো, এ দুনিয়া নহে কারণ, নিদানেরই চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। खाली हाथ रहेगा जिसको दरबार में, कौन पूछेगा मुझे तो सरखात में। সোনার চান্দ অকল, সোনার ময়না অকল, একদিন তুমারে আমারে শইলো কাপড় রইতো নায়, ও ভাই, কোমরর করদনি রইতো নায়, গেঞ্জি থাকলে আপনার গেঞ্জিও রইতো নায়। আমার সোনার চান্দ অকল, সোনার ময়না অকল, সাদা কাপড় পরতে হবে, পরনের কাপড় থাকবে না। ধনী হও, গরিব হও, আজরাইল কাউকে ছাড়বেন না। সাদা কাপড় পরতে হবে, পরনের কাপড় থাকবে না। ধনী হও, গরিব হও, আজরাইল কাউকে ছাড়বেন না। আমার সোনার চান্দ অকল, সোনার ময়না অকল, যুদি আমরা আল্লার মায়ার বনি যাইগি, দুনিয়া খুঁজানি লাগতো নায়। কিন্তু নবীজি ফরমাইছইন, আমার উম্মতে দুনিয়ার অলাখান ভিতরে হারাইবো, ওয়াজ নসিহত হুনবো, দুনিয়া ছাড়বো, কিন্তু তারে কিন্তু দুনিয়া ছাড়তো নায়। আমার উম্মতে দুনিয়ার অলাখান ভিতরে হারাইবো, নসিহত হুনবো, দুনিয়া ছাড়বো, কিন্তু দুনিয়া তারে ছাড়তো নায়। কউক্কা মাত হাছা না মিছা? আইজ আমরা যখন ওয়াজ হুনি, দিল নরম অয় না নি? মাতো না। যে সময় তালিম হুনি, দিল নরম অয় না নি? যে সময় 12 তসবি জিকিরো বই, দিল নরম অয় না নি? হ্যাঁ, তফসির যে সময় হুনি, আমরার দিল নরম অয় না নি? দুনিয়া ছাড়ি না নি? কিন্তু দুনিয়া ছাড়তো নায়। নবীজিয়ে কইছইন, আমার উম্মতর লম্বা লম্বা আশা থাকবো, এখান গাড়ি লইলে কইবো আরেকখান লইতো, এখান ঘর বানাইলে আরেকখান বানাইবো। আমার উম্মতর লম্বা লম্বা আশা থাকবো, আমার উম্মতর সারা দুনিয়ায় পেট ভরতো নায়, পেট ভরবো 3.5 হাত জাগা। জোরে জোরে কও সুবহানাল্লাহ। ধনী হও, গরিব হও, আজরাইল কাউকে ছাড়বেন না। কাফনের কাপড় পরতে হবে, পরনের কাপড় থাকবে না। ওহে মন, ভাবনা করো, এ দুনিয়া নহে কারণ, নিদানেরই চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল, নবীজি কইছইন, আমার উম্মতর আশা থাকবো লম্বা লম্বা, নসিহত হুনবো, দুনিয়া ছাড়বো, কিন্তু তারে দুনিয়া ছাড়তো না। যেলা দুই ভাই গেছলা শিকারো, দুই ভাই গেছলা শিকারো। আমার বুজুর্গ অকল আর ভাই অকল, ও হুরু ভাই আর বড় ভাইয়ে, আপনার পুষ মাসর দিন ঠান্ডা লাগে না নি? মাতো না। পুষ মাস, মাঘ মাস আপনার ঠান্ডা বেশি থাকে না নি? মাতো না। আমার বুজুর্গ অকল আর ভাই অকল, ও হুরু ভাইয়ে দেখলো, ওলা সুন্দর এখান কম্বল নালার কান্দাত ফালাই, ওলা সুন্দর একটা কম্বল অনো আপনার নালার কান্দার মধ্যে ফালাইল। বড় ভাইরে কইলো, ঠাকুরজি, কম্বল ওখান লইয়া আই, দুইও ভাইয়ে বদলা বদলি করি উড়িমু। ও বড় ভাইয়ে কইলা, আচ্ছা যা, কম্বল যুদি অয় তে লইয়া আয়। কম্বল যুদি অয় তে লইয়া আয়। হ্যাঁ, পুষ মাসর দিন আইছি তো শিকারো, ঠান্ডা লাগবো। রাইত দুই ভাইয়ে বদলা বদলি করি কম্বল ওখান উড়িমু। বড় ভাইয়ে কইলা, আচ্ছা, কম্বল যুদি অয় তে যা লইয়া আয় গিয়া। এরে কম্বল কইয়া গিয়া ধরছে ভাল্লুকরে আঞ্জা করিয়া। আধা ঘন্টা অইগেলো, কম্বল অয় না, মানুষ অয় না। বড় ভাইয়ে কইলো, হেই বেকুফর বেকুফ, কম্বল আনতে অত সময় লাগে নি রে, কম্বলর লগ বাদ দে। উতা কইলো, ঠাকুরজি, ই দুখ আর তুলিও না। কম্বলর লগ আমি আধা ঘন্টা আগে ছাড়ি দিছি, কিন্তু কম্বলে আমারে ছাড়ের না। সোনার চান্দ অকল, সোনার ময়না অকল, নবীজি কইছইন, আমার উম্মতে দুনিয়ার অলাখান ভিতরে হারাইবো, নসিহত হুনবো কিন্তু দুনিয়া ছাড়বো, কিন্তু দুনিয়া তারে ছাড়তো নায়। মালিকুল মউত সামনে আইবো, কিন্তু খাসলত পরিবর্তন করতে পারতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, আমরা কে কুন সময় মরমু, আমরার মউত ইখান জানা নাই। এরলাগি বুজুর্গ অকল আর ভাই অকল, নেক আওলাদ জমিনো রাখিয়া যাও, দুনিয়াতো সম্মান, আখেরাতো সম্মান। আল্লার মায়ার বনলে আল্লায় বিয়া পর্যন্ত দিয়া দিবা। জোরে জোরে কও সুবহানাল্লাহ। থুড়া জিকির করো, আমি থুড়া পেট্রোল খাই, থুড়া জিকির করো। লা ইলাহা ইল্লাল্লাহ। জোরে জোরে। লা ইলাহা, জোরে। লা ইলাহা। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার মায়ার বনলে আল্লায় খাওয়াইন, আল্লার মায়ার বনলে বিয়া পর্যন্ত আল্লায় দিয়া দেইন। জোরে কও সুবহানাল্লাহ। মনিব যুদি রাজি অইন, পরর ফুয়াদি বাপ ডাকাইন, আর মনিব যুদি বেজার অইন, নিজর ফুয়াদি মাইর খাবাইন। কলে কবজায় চলে মেশিন, আদমের ফসল নাও, মওলার প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। দেখো মওলার খেল, বান্ডা বান্ডা আলু থইয়া হইরর ভিতরে তেল। জোরে কও না সুবহানাল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল, আল্লার মায়ার বনলে আল্লায় সব করি দিলাইন। জোরে জোরে কও সুবহানাল্লাহ। ফয়েজে আউলিয়া যারা, ফয়েজ পাইবো তারা, রইলাম বাবা ফয়েজের ভরসায়, আল্লাহ পরোয়ায়, আমারে কইরো না নৈরাশা। সকল গেলা মুর্শিদ বাড়ি, আমি রইলাম চাইয়া আদম, ভাবিয়া দেখ তোর মনে, মাটির সারিন্দারে তোর বাজাইল কোন জনে? তুমি আমি, আমি তুমি জানিয়া চেনো মনে, বিচিতে জন্মিয়া গাছ বিচি ধরল কেমনে? এক অইতে দুই অইলা প্রেমেরই কারণ, বন্ধু নির্ধনী আর ধন। আমি নি পাইমু রে মওলা তোমার দর্শন, নিশি রাইতে কার বা বাঁশি বাজে। আল্লাহ, আল্লাহ, জোরে আল্লাহ, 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 আল্লাহ। জোরে জোরে আল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বান্দায় ফুয়ারে আপনার মাদ্রাসাত নিয়া কইলা, "বাবা, তুমারে মাদ্রাসাত দিয়া যাইয়ার, তুমি মুহাদ্দিস অইতায়, তুমার 1 টেকা আমি দিতাম পারতাম নায়, তুমার বিয়া পর্যন্ত আল্লায় দিয়া দিতা।" জোরে জোরে কও সুবহানাল্লাহ। আমার সোনার চান্দ অকল, সোনার ময়না অকল, অত ফুয়া আপনার মাদ্রাসাত পড়িয়া আপনার বড় মুহাদ্দিস অইলা, আমার বুজুর্গ অকল আর ভাই অকল, আর শাদি আপনার বিয়া শাদিয়ে আপনার অভাবরে হরায়, গরিবিরে হরায়, আপনার গরিবির দরজা বন্ধ অয়, শাদিয়ে আপনার অভাব হরায়। জুরে জুরে কও সুবহানাল্লাহ। অত ই মুহাদ্দিস আপনার মাদ্রাসা পড়া শেষ অইলো, আপনার বাড়িত আইলা, আওয়ার বাদে আপনার মাদ্রাসার উস্তাদ অকলে কইলা, "বাবা, তুমার তো পড়া শেষ অইগেছে, আচ্ছা তুমি বাড়িত যাও, তুমার বাবারে গিয়া কইও তুমারে শাদি দিতাও।" আল্লার বন্দা বাড়িত আইলো, মুহাদ্দিস অইয়া তো মাদ্রাসাত থাকি আপনার মুহাদ্দিস সাব আপনার বাড়িত আইলাও, আইয়া কইলা, "আম্মা জান, আমার শাদির সময় অইগেছে মাইজি, বাজানরে কও আমার শাদি খান্তা দিতা।" জুরে জুরে কও সুবহানাল্লাহ। বুজুর্গ অকল আর ভাই অকল, যে সময় ছেলের বিয়া ফরজ অইযাইবো, আমার বুজুর্গ অকল আর ভাই অকল, যে সময় তুমার ছেলের বিয়া আপনার ফরজ অইগেলো গিয়াও, আপনার মেয়ের বিয়া ফরজ অইগেছে, আপনার মেয়েরে আপনে শাদি দেরায় নাও, আপনার ছেলের বিয়া ফরজ অইছে, আপনার ছেলেরে আপনে শাদি দেরায় নাও। আমার বুজুর্গ অকল আর ভাই অকল, এই ছেলে এই মেয়ে যত গুনা করবা, ইতার সারা গুনার দায়ী আপনার পিতা মাতা বনবায়। কউক্কা নাউজুবিল্লাহ। মাত বুঝা যার নি সাব অকল? ও মারে সেই মুহাদ্দিসে কই, "আম্মা জান, বাজানে তো আমারে মাদ্রাসাত দিছলাম, আর কইছলাম আমি মাদ্রাসা শেষ অওয়ার বাদে, মুহাদ্দিস অওয়ার বাদে আমি আইতাম। এখন তো আমার পড়া শেষ অইগেছে, এখন আমি মুহাদ্দিস অইয়া আইছি, এখন বাজানরে কও আমারে শাদি খান্তা দিতাও।" এই কথা কওয়ার লগে লগে আল্লার বন্দে যেই সময় স্বামীরে কইছইন, স্বামীয়ে কওয়ার লগে লগে আপনার চউখর পানি ছাড়লাও, কান্দিলা আর কইলা, "বিবি জান, আমার মুহাদ্দিস বেটারে গিয়া কইও, ফুয়া মসজিদ থাকি আওয়ার বাদে কইও, আমি তো বিয়ার জিম্মাদার নায়, আমার ফুয়ারে কইও, যে আল্লায় তারে আলিম বানাইছইন, অউ আল্লায় তারে বিয়া দিয়া দিতা।" জুরে জুরে কও সুবহানাল্লাহ। ও মায় কইলা, "বাবা, আইছো নি মসজিদ থাকি?" বিলে, "জি অয়, আম্মা জান, আইছি।" লগে লগে আপনার ফুয়ায় কইলা, "আম্মা জান, আমার খবর কিতা?" বিলে, "বাবা, তুমার খবর অইলো, তুমার বাবায় কইছইন, যে আল্লায় তুমারে আলিম বানাইছইন, অউ আল্লায় তুমারে বিয়া দিয়া দিতা।" জুরে জুরে কও সুবহানাল্লাহ। আল্লার আশিকে কইলো, "আম্মা জান, এখন আমি আল্লারে কানো পাইতাম, মাইজি আমার নু বিয়ার সময় যার গিয়াও।" লগে লগে মা জননী কইলা, "বাবারে, তুমার বাবায় কইছইন, তুমারে যে আল্লায় আলিম বানাইছইন, অউ আল্লায় তুমারে বিয়া দিয়া দিতা।" জুরে কও সুবহানাল্লাহ। মায়ের দোয়ালো রে মমিন, মায়ের দোয়ালো। জুরে, মায়ের দোয়ালো রে মমিন। হায় রে হায়, হায় রে হায়। মহব্বতর সহিত কও, মায়ের দোয়ালো রে মমিন, মায়ের দোয়ালো। বিপদে পড়বে না তুমি যে কোনে যেতায় যাও। মায়ের দোয়ালো রে মমিন, মায়ের দোয়ালো। বিপদে পড়বে না তুমি যে কোনে যেতায় যাও। স্বামীর দোয়ালো রে স্ত্রী, স্বামীর দোয়ালো। বেটিন হজাগ আছইন না হারছইন ঘুমাইয়া? হজাগ আছইন নি? আলহামদুলিল্লাহ। না, ওয়াজ লাগলে তো সারা গফে পাইলায়, আর বিয়া লাগলে 3 দিন হলাই দিন খালি মন্দির গীত গাইতা করিয়া। যাই হোক, আমি এদিকে যাইয়ার না। স্বামীর দোয়ালো রে স্ত্রী, স্বামীর দোয়ালো। বিপদে পড়বে না তুমি যে কোন মেডিকেলে যাও, বিপদে পড়বে না তুমি যে কোন মেডিকেলে যাও। স্ত্রীরে কান্দাইলে তুমি কানবে কবরে, ও স্ত্রীরে কান্দাইলে তুমি কানবে কবরে, ও স্বামীরে কান্দাইলে তুমি কানবে হাশরে, স্বামীরে কান্দাইলে তুমি কানবে হাশরে। ও মায়ের দোয়ালো রে মমিন, মায়ের দোয়ালো, বিপদে পড়বে না তুমি যে কোনে যেতায় যাও। জুরে জুরে কও সুবহানাল্লাহ। সোনার চান্দ অকল, সোনার ময়না অকল, মায়ের পাওর তলে বেহেস্ত, মায়ের পাওর তলে বেহেস্ত। আর বাপ অইলা গিয়া আপনার বেহেস্তর দরজা, দেখিলে মায়ের মুখ দূর হয়ে যায় সর্বদুঃখ। জুরে জুরে কও সুবহানাল্লাহ। লগে লগে সেই মুহাদ্দিসে কইলা, "আম্মা জান, বাজানে কইছইন নি আল্লায় শাদি দিতা?" বিলে, "বাবা, তুমার বাজানে কইছইন, যে আল্লায় তুমারে আলিম বানাইছইন, অউ আল্লায় তুমারে বিয়াও দিয়া দিবা।" জুরে কও সুবহানাল্লাহ। আল্লার আশিকর একিন অইগেছে, আল্লায় আমারে শাদি দিয়া দিতা। আল্লার বন্দা বাড়িত থাকি বার অইছে আর খালি জিকির করে, লা ইলাহা ইল্লাল্লাহ। কোনো কিছু দরকার নেই, ভিজা পানি দিয়ে আমার খাওয়া ঠান্ডা লাগে, কেন ভিজা? জিকির করো, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আল্লাহর বন্দা খালি জিকির করে আর খালি আপনার রাস্তা দিয়া আপনার খালি দৌড়ার, জোরে কউক্কা সুবহানাল্লাহ। যাইতে যাইতে বুজুর্গ অকল আর ভাই অকল, এক বাদশার বাড়ির ধারেদি যার, জোরে জোরে কও সুবহানাল্লাহ। বাদশা দেখলা, খান থাকি আল্লাহর এক আশিক এগু খালি রাস্তা বায় যায়, আর খালি অউ তসবি কইতে আছে, লা ইলাহা ইল্লাল্লাহ, অইবো, লা ইলাহা ইল্লাল্লাহ। জিকির করো না, মরতে কেউ কইয়া দিবো নি? লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা। জোরে জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আপনারা বইবা নি? ইনশাআল্লাহ, ইনশাআল্লাহ। সাবজেক্ট একটু লম্বা, ই সাবজেক্ট পুরাইতে অইলে বাক্কা সময়র দরকার। আপনারা বইবা তো ইনশাআল্লাহ? আল্লায় আমরারে বওয়ার তৌফিক দেউক্কা, সবে কও আল্লাহুম্মা আমিন। আমার সোনার চান্দ অকল, সোনার ময়না অকল, লগে লগে বাদশায় তান উজির অকলরে কইলা, "পাগলগু ধরি আনো।" আনার লগে লগে বাদশায় কইলা, "বাবা, তুমি কানো যাইতায়?" লগে লগে আল্লাহর আশিকে কইলা, "ও বাদশা, আমি বারইছি আমার আল্লাহর গেছে যাইতাম, আমার আল্লায় আমারে সাদি দিয়া দিতা।" জোরে জোরে কও সুবহানাল্লাহ। বাদশায় কইলা, "বেআক্কলর বেআক্কল, বিয়ার হাউস দৌড়ো মিটবো, বিয়া আর অইতো না, দৌড়াইয়া মরবায়। বিয়া যুদি করো এক লাইনে আটো।" লগে লগে আল্লাহর আশিকে কইলো, "ও বাদশা, আমি কুনু লাইন খুজাইয়ার নাও, আমি আমার মনিবরে খুজাইয়ার। আমার যে মনিবে আমারে আলিম বানাইছইন, আমার বাজানে কইছইন, আমারে যে আল্লায় আলিম বানাইছইন, অউ আল্লায় আমারে বিয়াও দিয়া দিতা।" জোরে কও সুবহানাল্লাহ। ও বন্ধু, আমি তুমারে ডাকি রে, রাত্র নিশা কালে রে, হান্নান মান্নান বন্ধুরে, জোরে জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, বাদশায় কইলো রে, অখান থাকি আল্লাহর আশিক আইছে, এগে আল্লাহ পাইলাইবো, আর তার কাম এখান হাসিল করিলাইবো। জোরে জোরে কও সুবহানাল্লাহ। বাদশায় কইলা, "ও আল্লাহর আশিক, তুমি তো আল্লাহর গেছে যাইবায়, আল্লাহর গেছ থাকি এখানতা আমার সুয়ালর জুয়াব আনিও। অত সুন্দর দুতলা ঘর বানাইলাম, কিন্তু আমার ঘরর ফাটা মরে না। কত মেস্তর দিয়া আপনার ফাটাগু মারাইলাম, কিন্তু ফাটা মরে না। কুন বেমারে আমার বিল্ডিংগো ফাটা দিছে, অউ খবরখানতা আল্লাহর গেছ থাকি আনিও।" জোরে জোরে কও সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহর আশিকে কইলো, "তুমার খবর অনো শেষ নি? আর কুনু মাত আছে নি?" বলে, "আর কুনু মাত নাই।" বলে, "আচ্ছা, আমি যাইয়ার বাদশা, আমি আইতে সময় আমার আল্লাহর গেছ থাকি তুমার খবর আনমু।" জোরে জোরে কও সুবহানাল্লাহ। অউ আল্লাহর বান্দা রাস্তাতে ছুটিল আর খালি জিকির করে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। বাঁশির মতন বাঁশি যুদি বাজাইতে জানে, ও বাঁশির মতন বাঁশি যুদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজাইন সুবহানে। জোরে জোরে কও সুবহানাল্লাহ। সোনার চান্দ অকল, সোনার ময়না অকল, আল্লাহর বান্দায় খালি কইতে আছে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মুসা আলাইহিস সালাম রাস্তা দিয়া যাইতরা, জঙ্গলর মাঝে গিয়া পাইলা একটা মানুষ আস্তা শইল্লর মধ্যে খালি বাইগনা তুর তুর করের। আমার বুজুর্গ অকল আর ভাই অকল, আর মুখ থাকি, জবান থাকি খালি আওয়াজ উঠিতেছে, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। সঙ্গে সঙ্গে মুসা আলাইহিস সালামে কইলা, "ও আল্লাহর আশিক, ইনো তুমি কতদিন থাকিয়া?" লগে লগে আল্লাহর আশিকে কইলা, "হুজুর, ইনো আমি 500 বছর থাকি।" জোরে জোরে কও সুবহানাল্লাহ। বলে, "ও আল্লাহর আশিক, 500 বছর থাকি তুমার খানি কিতা?" লগে লগে আল্লাহর আশিকে উঠে কইলো, "হুজুর, 500 বছর থাকি আমার খানি অইলো লা ইলাহা ইল্লাল্লাহ, লা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। লগে লগে মুসা আলাইহিস সালামে কইলা, "ও আল্লাহর আশিক, তুমার শরীল থাকি নবীকে রক্ত ফুজ বাইয়া পড়ের, তুমার কষ্ট লাগের না নি?" লগে লগে আল্লাহর আশিকে উঠে কইলো, "হুজুর, আমি যে সময় বুঝ পাই আমার শরীলো জ্বালা যন্ত্রণা করে, আমার শরীলো জ্বালা যন্ত্রণার মেডিসিন অইলো লা ইলাহা ইল্লাল্লাহ।" জোরে জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। বাঁশির মতন বাঁশি যদি বাজাইতে জানে, ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজান সুবহানে। আল্লাহ, আল্লাহ, আল্লাহ। জোরে জোরে কও সুবহানাল্লাহ। মাত বুঝা যার নি? ই আল্লাহ অখনো আছইন না নি, সাব অকল? আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আল্লাহর আশিকে খালি আপনার জিকির করে আর কয়, "আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ তুমি আমার শাদি খান্তা দিয়া দেও রে বা আল্লাহ, আল্লাহ তুমি আমারে আলিম বানাইছো, আল্লাহ তুমি আমার শাদি খান্তা দিয়া দেও।" জোরে জোরে কও সুবহানাল্লাহ। আর অনর্দম খালি আল্লাহর বান্দা খালি জিকির করতে থাকে, জোরে জোরে কও সুবহানাল্লাহ। তাইন মারলা না 12 তসি, মরে মারতে দেইন না, বিনা দোষে গজব আল্লায় করইন না। তাইন পড়লা না তাহাজ্জুদর নমাজ, মরে পড়তে দেইন না, বিনা দোষে গজব আল্লায় করইন না। তাইন করইন না 12 তসবি, মরে করতে দেইন না, বিনা দোষে গজব আল্লায় করইন না। শীতর দিন খেয়াল করি চলিও, আমার পর্দানশীন মা বইন অকল, ফুস করো বেরো ধরো, শোনো মন দিয়া, খাতা লইয়া যারা গি তল পানি ফালাইয়া, ফুলসিরাতর ঘাটে যখন হবেন রওয়ানা, সেই সময় থাকিও তুমি আল্লাহ রব্বানা। কলে কবজায় চলে মেশিন, আদমের ফসল নাও, মৌলার প্রেমে যে ডুব দিয়াছে, সে তো আর ভাসে না। জোরে জোরে কও না সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আল্লাহর বান্দা জিকির করের আর কর, "আল্লাহ আমারে শাদি দিয়া দেও।" যাইতে যাইতে বুজুর্গ অকল আর ভাই অকল, আল্লাহর বান্দা দেখলো একজন আলিমরে দুইটা পাত্থরে আপনার চিপা মারি ধরছে। জোরে কও আল্লাহু আকবার। ই আলিম সাবে খালি আপনার হরদম খালি আপনার কোরআন তেলাওয়াত করতরাও, আমার বুজুর্গ অকল আর ভাই অকল, আর দুইটা পাত্থরে চিপা মারি ধরছে, কও আল্লাহু আকবার। সঙ্গে সঙ্গে সেই মৌলানা কইলো, "ও আল্লাহর আশিক, তুমি কুথায় যাইতায়? তুমি কানো যাইতায়?" এই কথা কওয়ার লগে লগে আল্লাহর আশিকে উঠে কইলো, "ও মৌলানা, আমি বার অইছি আল্লাহর খুঁজে। আমার বাজানে আমারে মাদ্রাসাত দিয়া কইছইন, আল্লায় আমারে আলিম বানাইতা। ভাই, আমি আলিম অইয়া বাড়িত আইছি। আবার বাদে আমার মাইরে কইলাম, আমার বাজানরে কও, আমার শাদি খান্তা দিয়া দিতাও। আমার বাজানে আমার মাইরে কইছইন যে আল্লায় আমারে আলিম বানাইছইন, অউ আল্লায় আমারে শাদি দিয়া দিতাও। এখন বার অইছি আমার আল্লাহর খুঁজে, আল্লায় আমারে শাদি দিতা।" জোরে কও সুবহানাল্লাহ। মৌলানা কইলা, "রে বেআন্তাজর বেআন্তাজ, বিয়ার হাউস মিটবো দৌড়ানিত, বিয়া অইতো না, তুমি দৌড়াইতে দৌড়াইতে মরতায়।" সঙ্গে সঙ্গে আল্লাহর আশিকে কইলো, "ও মৌলানা, আপনে আমার সময় খান্তা নষ্ট করিও না, বার অইছি আমি আমার আল্লাহর গেছে যাইতাম, আমার আল্লায় আমারে বিয়া দিয়া দিতা।" জোরে জোরে কও সুবহানাল্লাহ। আল্লাহর আশিকে তারে কিন করিলাইছে, বিয়া করগে দিতাম। মাত বুঝা যার নি, বিয়া করগে দিতা? আল্লায়। এশকে আল্লাহ, এশকে রসুল, এশকে আল্লাহ, এশকে রসুল, এশকে আদম হাকি। আদম অইতে হাওয়া পয়দা প্রেম খেলিবার লাগি। আল্লাহ প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দোজখি। চাম্পা নাগেশ্বর ফুল ফুটে আড়ে আড়ে, দারুণ ডেঙ্গুরার ফুল ফুটে নিশা কালে রে বেলুয়া গাছের ফুল। যে পাইয়াছে রাজা অইছে পাওয়া গন্ডগোল। হবায় বেউলা গাছর ফুল পাইছলা দাদা পীর হুসাইন আহমদ মদনীর মায়। বেউলা গাছর ফুল পাইছলা দাদা পীর হুসাইন আহমদ মদনীর মায়। বেউলা গাছর ফুল পাইছলা বাঁশকান্দি হুজুরর মায়। বেউলা গাছর ফুল পাইছলা বুজুর্গ অকল দিলদার হোসেন সায়েদীর মায়। বেউলা গাছর ফুল পাইছলা ফুলতলির মায়। বেউলা গাছর ফুল পাইছলা আপনার শেখুল হাদিস আলিমুদ্দিন সাবর মায়। জোরে জোরে কও সুবহানাল্লাহ। আমার সোনার চান্দ অকল, সোনার ময়না অকল, ই মৌলানা দেখলা এগে তো একিন করিলইছে, তার বিয়াও অইবো, আর আমারে তো পাত্তরে চিপা মারি ধরছে, আইজ কত বছর থাকি ছাড়ে না। সঙ্গে সঙ্গে সেই মৌলানা কইলা, "আচ্ছা ভাই, তুমি তো আল্লার গেছে যাইবায়, আমার আল্লারে গিয়া কইও, আমি একজন আলিম, দীর্ঘদিন থাকি আমারে পাত্তরে চিপা মারি ধরছে, কিতার লাগি ছাড়ে না।" অখানতা মনিবর গেছ থাকি আইতে খবর আনিও। জোরে কও সুবহানাল্লাহ। ও আল্লার আশিকে কইলা, "ও মৌলানা, আপনার মাত আমার লগে অনো শেষ নি?" বলে, "অনো শেষ।" ও আল্লার আশিকে খালি জিকির করইন, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। আল্লার আশিকর একিন অইগেছে, আল্লায় তারে বিয়া দিতা। জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বান্দা যাইতে যাইতে আপনার বড়ই গাছর ধারেদি যার, লগে লগে বড়ই গাছে কইলো, "বড়ই গাছ।" লগে লগে আপনার বড়ই গাছর জবান খুলি গেলো, জোরে জোরে কও সুবহানাল্লাহ। বড়ই গাছে কইলো, "ও আল্লার আশিক, তুমি কানো যাইতায় আল্লার জিকির করিয়াও?" লগে লগে সেই মুহাদ্দিসে কইলা, "ও বড়ই গাছ, আমার বাজানে কইছইন আমার আল্লায় আমারে বিয়া দিয়া দিতাও, আমি বারইছি আমার আল্লার খুঁজে, আমারে আল্লায় বিয়া দিয়া দিতা।" জোরে কও সুবহানাল্লাহ। বড়ই গাছে কইলো, "রে গিয়ে তে একিন করিলাইছে, আল্লায় তারে বিয়া দিয়া দিতা, দিলাইবাও।" লগে লগে বড়ই গাছে কইলো, "আল্লার আশিক, আচ্ছা, তুমি তো আল্লার গেছে যাইবায়, যাওয়ার বাদে অখানতা আমার খবর আনিও। অত সুন্দর সুন্দর বড়ই গাছো ধরে, কিন্তু একটা বড়ই পাকে না, একটা বড়ই পাকে না, কুনু মানষেও খাইন না, পাখিও খাইন না। ও আল্লার আশিক, আইতে অখান আল্লার গেছ থাকি খবর আনিও।" জোরে জোরে কও সুবহানাল্লাহ। মাত বুঝা যার নি? বুজুর্গ অকল আর ভাই অকল, ও আল্লার বান্দা খালি জিকির করে, লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা। আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকিলে আল্লায় কেমনে শুনেন না। আগুন হলো ফুল বাগিচাও, আগুন হলো ফুল বাগিচা, পশমে জ্বলে না, আল্লাহ ডাকিতে জানি না, ডাকার মতনে ডাকিলে আল্লায় কেমনে শুনেন না। সোনার ময়না অকল, সোনার চান্দ অকল, আল্লার বান্দা জিকির করি করি যার, যাইতে যাইতে আপনার দরিয়ার মোকাবিলা অইগেছে। জোরে জোরে কও সুবহানাল্লাহ। আল্লার রহমতে জোশ মারছে, আল্লায় ফিরিস্তারে কইলা, "ফিরিস্তা, জলদি করি যাও, আমার আশিকর একিন অইগেছে, আমি আল্লায় তারে বিয়া দিয়া দিতাম। ফিরিস্তা, জলদি করি যাও রে, অতি সত্বর আমার আশিকরে গিয়া কইও ঘুরিয়া যাইতো গিয়া, সামনে দরিয়া, আমার আশিক যদি দরিয়াত পড়ি যাইবো, আমার আশিক নু দরিয়াত পড়ি যাইবো, আর আমার আশিক নু দরিয়াত পড়ার বাদে লগে লগে বুড়িয়া মরবো। আমি আল্লার মরুয়তে মানতো নায়, আমার আশিক দরিয়াত ডুবিয়া মরতো। এরলাগি ফিরিস্তা জলদি করি যাও, আমার আশিকরে গিয়া কইও, তার বিয়া অই যাইবো, আমার আশিকরে কইও ঘুরিয়া যাইতো গি।" জোরে জোরে কও সুবহানাল্লাহ। মাত বুঝা গেছে নি? ফিরিস্তা আপনার মানষর রূপ ধরি আইলা, আইয়া কইলা, "ভাইসাব, আপনে যাউক্কা গিয়া, আমার আল্লায় কইছইন আপনার বিয়া অইবো।" লগে লগে আল্লার আশিকে কইলো, "ভাই, আমি তো একলা যাইতাম নায়, আমি আরো তিনজন বিপদি থইয়া আইছি। এই তিনো বিপদির রিপোর্ট কিতার লাগি বিপদি অইছইন, এই তিনো বিপদির সওয়ালর জুয়াব না পাইলে আমার মনিবরে গিয়া কইও, আমি ইখান থাকি ঘুরিয়া যাইতাম না।" জোরে জোরে কও সুবহানাল্লাহ। মাত বুঝা যার নি সাব অকল? আইতে এক নম্বরে কারে পাইছলা? বাদশারে নানি, ঘরর ফাটা মরে না। আর দুই নম্বরে কারে পাইছলা? একজন আলিমরে পাত্তরে চিপা মারি ধরছে। আর তিন নম্বরে কারে পাইছলা? বড়ই গাছো বড়ই ধরে, পাকে না, কুনু মানষেও খায় না, পাখিও ছয় না। মাত বুঝা গেছে নি সাব অকল? আমার বুজুর্গ অকল আর ভাই অকল, আল্লার আশিকে কইলা, "ও আল্লার আশিক, তুমি যাওগি ঘুরিয়া, তুমার বিয়া অইবো।" লগে লগে আল্লার বান্দায় কইলা, "ভাই অকল, আমি একলা যাইতাম নায়, আমি তিন মানুষ তিন জাগাত বিপদি থইয়া আইছি। আমার মনিবরে গিয়া কইও, বাদশার বিল্ডিংর ফাটা কিতার লাগি মরে না। দুই নম্বরে একজন আলিমরে দুইটা পাত্তরে চিপা মারি ধরছে, কিতার লাগি পাত্তরে ছাড়ে না। আর তিন নম্বরে বড়ই গাছো বড়ই ধরে, বড়ইটা পাকে না, কুনু মানষেও খায় না, কুনু পাখিও ছয় না। এই তিন সওয়ালর জুয়াব না পাইলে আমার মনিবরে কইও, আমি ঘুরিয়া যাইতাম না।" জোরে কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে ফিরিস্তা গিয়া কইলা, "আল্লাহ, তুমার আশিকে তিনজন বিপদি থইয়া আইছে। এক নম্বরে বাদশার ঘরর ফাটা মরে না, দুই নম্বরে একজন আলিমরে পাত্তরে চিপা মারি ধরছে, পাত্তরে গাছতরে ছড়ে না। আর 3 নম্বরে বরই গাছর বরই পাকে না, কোনো মানষেও ছয় না, পাখিও খায় না। এই তিনো সওয়ালর জবাব না পাইলে আপনার আশিক ঘুরিয়া যাইতো না। জোরে কও সুবহানাল্লাহ। লগে লগে আল্লায় ফরিস্তারে কইলা, "ফরিস্তা, জলদি করি যাও, আমার আশিকরে গিয়া কইতো, বাদশারে কইতো, তার দুইটা মেয়ের বিয়ার সময় যার, দুটা মেয়েরে শাদি দিলাইতো, দো মেয়ে শাদি দিলাইলে বাদশারে কইতো, আমার আশিকরে কইও, আমার আশিকরে গিয়া কইও, বাদশারে গিয়া কইতা, বাদশায় তান দুটা মেয়ে শাদি দিলাইলে ঘরর ফাটা মরবো।" জোরে কও না সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, যদি জমিনো সম্মানী বনতে চাও, বুজুর্গ অকল আর ভাই অকল, ছেলে উপযুক্ত অওয়ার লগে লগে বাপর লগে, আপনার বাবার লগে ফরজ অইলো গিয়াও, আল্লাহওয়ালা নমাজি বেটি চাইয়া আপনার ফুয়ারে আপনে শাদি দিতায় আপনার লাগি ফরজ। জোরে কউক্কা সুবহানাল্লাহ। মাত বুঝা গেছে নি সাব অকল? ও আল্লায় ফরিস্তারে কইলা, "আচ্ছা যাও, আমার আশিকরে গিয়া কইও, যেন বাদশারে গিয়া কইতা, তান দুটা ফুড়ি বিয়া দিলাইলে ঘরর ফাটা মরি যাইবো।" জোরে কউক্কা সুবহানাল্লাহ। আর 2 নম্বরে একজন আলিমরে ভাই থইয়া আইছইন, যেন দুইটা পাত্তরে চিপা মারি ধরছে। ও মৌলানারে গিয়া কইতা কইও, আমার আশিকরে গিয়া কইও, মৌলানারে গিয়া খবর খানতা পৌঁছাইতাও, তাইন যেখলাইন ইলিম হিকিছলা, আইজ থাকি অখলাইনতা মানষর গেছে পৌঁছানি শুরু করতাও। তাইন আলিম অইয়া ঘরো বই রইছইন, আপনার মাসলা মাসাইল লিখিয়া ঘরো লইয়া বই রইছইন। অখলাইন আইজ থাকি তাইন নসিহত করা শুরু করি দিতাও, তা অইলে তানে দুটা পাত্তরে ছাড়ি দিবো। জোরে জোরে কও সুবহানাল্লাহ। মাত বুঝা যার নি? আমার বুজুর্গ অকল আর ভাই অকল, আর 3 নম্বর আমার আশিকরে গিয়া কইও, বরই গাছরে গিয়া কইতাও, এই বরই গাছর একটা জড় গেছে গি এতিমর জমিনে দিয়াও, এই বরই গাছর একটা জড় গেছে গি এতিমর জমিনে দিয়াও, এই জড়ে আপনার এতিমর জমিনর সারা রস চুষিয়া লইয়ার, এর লাগি বরই গাছর বরই পাকে না, পাখিও খায় না, মানষেও ছয় না। বরই গাছরে গিয়া কইও, জড়টা কাটিলাইতো, লগে লগে বরই পাকবো। জোরে জোরে কও সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ।